ރާއްޖޭގެ ހަމައެކަނި ކަނޑުމަޑި ސްޓޫޑިއޯ ވަގުތުން ސުބްހާނަ ގެނެސްދެނީ މާކަނާ ޝޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުޑަ ބްރޭކަށްފަހު އަޅުގަނޑު އަނެއްކާ ބައްދަލުކޮށްލީ ތިޔަބޭފުޅުންނާ މާކަނާ ޝޯގެ ޕްރޮގްރާމަކާ އެއްކޮށް. އާދެ، އަޅުގަނޑު ހަސަންދީ ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ތިންވަނަ ރައީސު، އާދެ، އުމުރުން ދިގު ރައީސު ޒަކީ، އަޙްމަދު ޒަކީއާ އެއްކޮށް. ކަލޭ އަހަރެންގެ ވަރަށް ތައުރީފް ކޮށްފީމެއްނު. އެންމެ އުމުރު ދިގު ރައީސް. އެންމެ ދައުރު ދިގު ރައީސް. ހާލު އަހުވާލު ކިހިނެއްތޯ، ރަނގަޅުތޯ؟ ވަރަށް ރަނގަޅު. އެހެން ދެން އަނެއް ކީއްވެތޯ މި އިހަށްދުވަހަކު މެލޭޝިޔާއަށް ދިޔަ؟ އަޅުގަނޑު އަނެއްކާ މައްސަލައެއް ޖެހިގެން ކަމަށް ދިޔައީ. ކިހިނެއްތޯ ވީ؟ ވަރަށް ބޮޑު މައްސަލައެއް ޖެހިގެން ދިޔައީ. އެއީ؟ ވާ ގޮތަކީ، މެލޭޝިޔާއިން އަޅުގަނޑަށް ގުޅައިފި. މެލޭޝިޔާއިން ގުޅީ؟ އާ، މެލޭޝިޔާއިން ގުޅީ. ގުޅާފަ ބުނޭ މިއުޅެނީ ރީނދޫ ގުރޫޕެއް ނިކުމެގެންނޭ. މިކަމުން ސަލާމަތް ނުވެވިގެންނޭ. ދެން އެމީހުން ބެލި ބެލުމުން ރީނދޫ މީހުން ކޮންޓްރޯލް ކުރަން އެންމެ ތަޖުރިބާ ހުރި މީހަކަށް މިހާރު ދުނިޔޭގަ ހުރީ އަޅުގަނޑު. ތެދެކޭ ދޯ؟ އޭ ތެދެއް ދޯ؟ ދެން އަޅުގަނޑު ގޮއްސިން މެލޭޝިޔާ. ދިޔައިރުގަ އެބަ އެބުނާހެން ރީނދޫ ދިދަ ހިފައިގެން ބޮޑު ސިންގާ ގުރޫޕެއް ނިކުމެފަ. އެ ބޮޑު މެލޭޝިޔާ އެއްކޮށް. މިކޮޅުގަ ހުރީ މާ އެކަނި. މަ ކުޑަކޮށްވެސް ބިރެއް ނުގަނޭ އިނގޭ. ދެން މަ ބުނެފިން އެތާގެ ކިންގު ކާރިގަ ބޭނުންވާނެ އަހަރެން ރީނދޫ މީހުން ކޮންޓްރޯލް ކުރަން ވެގެން ބޭނުންކުރި ގުރޫޕް އެމީހުނާ ބައްދަލުކޮށްލަން. ބުނި މައްސަލައެއް ނޯންނާނެ. ބުނީމަ ދެން އެތަނަށް އައީ އުޅެނީ ކާކުތަ؟ ޖާސިމްއާ، ދިގު ސޯޔާ. ދެން ބުރޯވެސް ދޭތެރެއަކުން ގުޅާލާ މީޓިންގެ އިންނަ ގަޑީގަ. ދެން މިކަހަލަ ގުރޫޕެއް އައިސް މި މީހުންނާ ބައްދަލު ކޮށްކޮށްފަ ކޮފީ ބޮއެ ބޮއެފަ އެހެންޏާ އަޅުގަނޑު ހަމަ އުޅޭ އުޅުން. އިރުކޮޅަކު ރީނދޫ ޕާޓީ އެހެން ތިބެ ތިބެ ހެވާވެގެން ހިނގައްޖެ. އެމީހުން ވެސް ބިރުގަތީ އަހަރުން ބައްދަލުވުން ބާއްވާލީމަ. ވައްލާ އަޅުގަނޑު ހީކުރީ މަނިކުފާނު ގެންދާނީ ރާއްޖޭގަ ރިޔަޓު ކިޔަރު ކަމަށް. ދެން އެތާ ކިންގުވެސް ބުންޏޭ. ހާދަ މޮޅު ގޮތެކޭ ތިހިރީ. ފަހަރެއްގަ މިސާލަކަށް އެމީހުން ކްރައުޑުގަނޑު އެތަނަށް ނުދިޔަ ނަމަ ދެން ކިހިނެއްހޭ ހަދާނީ؟ ދެން އަޅުގަނޑު ބުނި އެންމެ 30 މީހުންގެ ސްޓާ ފޯސް އެކަނި ވައްޓާލިޔަސް ހުރިހާ އެންމެން ދުވެ ރައްކާވާނެ. ވަރަށް ބިރުން ހުންނާނެ މިހާރު އެކޮޅުގެ ކިންގުވެސް އަޅުގަނޑު ދެކެ. މަ ބުނޭ ދޮންކަލޯމެން ހަޑިއެއް ނޫންހޭ ތިހާވަނީ. ތިއުޅެނީ އެންމެ 5 އަހަރުގަނޑު ހިފަހައްޓާ ނުލެވިގެން. މި ބޭބެ މިއޮއް ކުޑަކުޑަ ސޮރުވެސް 30 އަހަރު ބޭނުން އެއްޗެކޭ ހެދި. މިހެން ބުންޏަސް ދެން ފަހު 5 އަހަރު ނުލާ. އޭރު ބާރު ކެނޑިއްޖެ ވިއްޔަ. ހުރިހާ ވާހަކަ އެއްކޮށް މި ކިޔާދޭކަށް ނުޖެހޭތާ ދޯ؟ ވަރަށް ފޮނި ކަނޑާލީމޭ. މިހާރު އެހެންނޫނަސް އެމީހުން ތިބީވެސް އަޅުގަނޑު ދެކެ ވަރަށް ބިރު. އެހެންނު ވާނެ. އެންމެ ދެތިން މީހުން ގޮވައިގެން ކޮޓަރިއެއް ތެރޭ މީޓު ކޮށްލާ ބައްޓަވަ. އެއްކަލަ ސްޓާ ފޯސްގެ ވާހަކަ ބުނި އިރު ހަމަ އެއޮއް ބޮޑު މެލޭޝިޔާ އެއްކޮށް ހަމަ ކުޑަކަކުލަށް ތިރިވި. އެހެން ރާއްޖޭގެ މި ސްޓާ ފޯސް މުޅި ދުނިޔެ ބިރުގަނޭ ދެއްތޯ؟ އެފްބީއައި ވެސް ވަރަށް ޖެހިލުންވާނެ. އަޅުގަނޑަށް ޓްރޭން ކުރީ އެމީހުން. އެހެންދޯ؟ މަނިކުފާނު ޓްރޭން ކުރީ އޮނެ ފަޒާޔަށް ހަވަޔަށް ބަޑިޖަހަން ނޫންތޯ؟ އެ އަދި އެހެން ބައެއް ނޫންތޯ؟ މި ޓްރޭން ކުރީ އެހެން ބައެއް ނޫން. މިހާރު އަޅުގަނޑު އިންނާނެ އެމީހުންނަށް ޓްރޭން ދޭއިރުގަ ޓާގެޓުގަ ޖަހާފަ ފަޒާ، ހަވާ، ޖައްވު އެގޮތަށް ގޮސް ބައިވަރު އެއްޗިތަކެއް. އެ ޓާގެޓުގަ އިންނަ ކޮންމެ މީހެއްގެ ބޮލުގަ އެހެން ޖަހާފަ އިންނާނެ. އެހެންވެ އެމީހުން ވާނެ ގޮތަކީ އަސްލު ކަމެއް ދިމާވާއިރުގަ ހަމަ ޖަހާނީ ޖައްވަށް ހަވަޔަށް ފަޒަޔަށްތާ ދޯ؟ އެހެންދޯ އެ ވަނީ؟ އެ ދޮގެއް ނޫންދޯ އަސްލު ތި ހަދަނީ ކިޔަން. ކައި ކާރީގަ ސިއްރު ސިއްރު ވާހަކައެއް ބުނަންތަ؟ ބުނޭ، ބުނޭ. އެއީ އަސްލު އަހަރުން ބޭނުންކުރާ ކޯޑު ވޯޑެކޭ. އެހެންދޯ ވަނީ؟ ޖައްވަށް ހަވަޔަށް ފަޒަޔަށް ޖަހާރެ ބުނީމަ އެނގޭނެ އެމީހުންނަށް ޖަހަންވީ ކޮންތާކަށްކަން. މީހުންގެ އެއްކަން. ބޮލާ. މަނިކުފާނު ތި ހާދަ ނުބައި މީހެކޭ އިނގޭތޯ. މަނިކުފާނު ކޮންމެ ކަމެއް ކޮށްފާނެ ދެއްތޯ ވެރިކަމަށްޓަކާ. ދެން ދައްކާ ވާހަކަ. ވެރިކަން ބޭނުން ނަމަ ވެރިކަން ހޯދަން ހަމަ ކޮންމެ ކަމެއް ކޮށްފާނެ ދޯ. އެކަމް މަނިކުފާނު ވައްތާ ވައްތާރު މީހުން މިހާރު ކުރިމައްޗަށް ނުލެވޭ. ކިތައް މެމްބަރުންތަ ތިބެނީ މިހާރު މަޖިލީހުގަ؟ ކީކޭ؟ ކިތައް މެމްބަރުންހޭ ތިބެނީ އެތަނުގަ؟ މީހަކަށް ކިހާވަރެއް ދިރިގެން ކަން ވާނީ؟ ދެން އެމީހުން ކައިރި ވާންޖެހޭނެ ތިވާހަކަ ދޯ. އެ ހަމަ ތީ ރަނގަޅު ބައެއް އިނގޭތޯ. ހުސް ވިކޭ މީހުން އެތާ ތިބީ. ހަމަ ދިނީ ހަމަ ގަންނާނެ. އެހެންވީމަ ކަލޭމެން ކުދިން 65 އަހަރެއް ދެން ނުލިބޭނެ އެހެން ނުކިޔާ. ނޫނޭ މަނިކުފާނު އެ ހުސް ވިކިފަ އޮތްތަނެއް އިނގޭތޯ. ޕީޕަލްސް މަޖިލިސް އެއްނޫން އެތަނަށް ކިޔަން އިނގޭތޯ. ނޫން، ޕީޕަލްސް މަޖިލިސް ޖަހާފަ ތިރީގަ ޖަހާފަ ބޭންނަން ސޯލްޑް. ކޯޗެކޭ؟ ސޯލްޑް. ވިކި ނިމިފައޭ ވާހަކައަކީ. ދެން މައްސަލައެއް މަނިކުފާނު މިހާރު ދެން 65 އަހަރު ވީ، ކުރާނެ ކަމެއް ނެތިގެން ގޭގަ ދެކޮޅަށް ދެވި ދެމި ތި އިންނަނީ. ދެން އެއްވެސް އަޑެއް މުނިފޫހިފިލުމުގެ ހޮބީ އެކޭ އެއްވެސް ކަމެއް ކުރަންތޯ؟ ނޫނީ ހަމަ ވެރިކަމަށްތޯ އަދި ތި ބަލަނީ؟ ހެޔޮނުވާނެތޯ ތި ކަހަލަ އެއްޗެއް ބުނާކަށް ކުރާނެ ކަމެއް ނެތިގެންނެއް. މިހާރުވެސް ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް އެބަ ހިންގަމޭ. ކޮބާ؟ 18 އަންނަން ވާއިރަށް މިކަލޭގެ ވައްޓާލެވޭނެ ގޮތެއް މި ރާވަނީ. ލާހިކެއް ނޫން 18ގަ މިހާރު މިހިރަ މަގޭ ކޮއްކޮޅާއަކަށް އިންތިހާބަށް ކުރިމަތިލުން ކީއްކުރަން ލިސްޓުގަ ނަން ވެސް ޖަހާލާކަށް. މުޅިން އެހެން ސިސްޓަމެއް މިތާ ދެން އޮންނާނެ. 14ގަ، 14އެއް ނޫން، 2018ގަ އަނެއްކާވެސް ހުންނާނީ ހަމަ މި ބޭބެ. ވައްލޯ އަޅުގަނޑަށް ވަރަށް ގަބޫލު ކުރަން އުނދަގޫ، މި އުނދަގުލެއް ނުވޭ އިނގޭތޯ ހަމަ ގަބޫލު ކުރެވޭ އިނގޭތޯ ދައްކާ ވާހަކަ. ތިޔަށްވުރެ ކަލޭމެން ކުދިން ގަބޫލު ކުރަން މާ އުނދަގޫވާނެ ދޯ ނާބު ހޮވި ގޮތްވެސް. އެކަމު ހަމަ ގަބޫލު ކުރާކަށް ނުޖެހޭ ހަމަ އެހެންނެއްނު ވީވެސް. އަނެއްކާ ކޮން ޒަމާނެއް އެންމެންތަ ކިޔަނީ މިހިން އެބަވޭ، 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 މިއޮން ހޮވެނީއޭ، މިއޮން އަންނަނީއޭ. މިހާރު ހެރި އައިސް. އަނެއްކާ އެކަންތައް ކުޅެ މަގޭ ކޮއްކޮގެ ޒިންދަގީ ދުއްވާލާފަ އަރަން ވެސް އޭނަ. ފާޑެއް ގޮލައެކޭ ދޯ. އާ، ވިސްނާ މިކަހަލަ ކަންތައްތަކާ ފުންކޮށް. އެހެންވެ ދޯ އަސްލު ކޮއްކޮއެއް ނުވިސްނޭތީ ތި އުޅެނީ 2018 ކުރިމައްޗަށް ނުދެވޭނެ. ރަނގަޅު. މިބުނި ލިސްޓުގަ ނުކެރޭނެ ނަން ޖަހާލާކަށް. އަނެއްކާ މަ ބުނެފިން ދޯ މެލޭޝިޔާގަ އެތަން ކޮންޓްރޯލް ކުރަން ގޮސް ހުރިސް ދޭތެރެ ތެރެއިން ގުޅައޭ. އާ، އެއީ އެހެންވީމަ. ބުރޯ ގުޅާނެ މަށަށް. އެކަމް މަނިކުފާނު ބަލާބަ ކިހާ ބޮޑު މަހާ ސިންތާ، މަހާ، އިނގޭތޯ މަހާ ސިންތާ ބާވައި ވަނީ އިނގޭތޯ. އެ މާތި ނުހެވި ސަބަބެއް ނެތެއް ނޫންތޯ؟ އެންމެން އޭނަ ފަހަތުގަ ނޫންތޯ؟ އެންމެން އޭނަގެ ފަހަތުގަ. އެންމެންގެ ފަހަތުގަ ހުރީ ކާކު؟ އަޅުގަނޑު ހުންނާނީ ލަޓިބުރި ހިފައިގެން. ބަލަ މަނިކު އަޅުގަނޑުގެ މަނިކުފާނު ޖަވާބު މިހެން ކަމަށް ދާނީ. އޭނަ ފަހަތު ތިބި މީހުންނަށްވުރެ އޭނަ ފަހަތުގަ ނެތް މީހުން މާ ގިނައޭ. ތީވެސް ވިސްނާލަން ރަނގަޅު ޕޮއިންޓެއް ދޯ. ދަރުބާރުގެ އެންމެ މާލަމެއް ވެސް ކިރިޔާ ފުރުނީ ދޯ. އެހެންވީމަ މާލަމުގަ ތިބި މީހުންނަށްވުރެ ނެތް މީހުންތާ ގިނައޭ. އެހެންވީމަ މާލަމުގަ ނެތް މީހުންނަކީ މަގޭ މީހުންނެއްނު. އައިކީ. މިހާރު ދެން އައްޔެއްނެތްތާ، އޭނަ ޖަދުގަތާ، އޭނަ ސަލާމަތް ނުވާނެތާ. އެއީ ބޮލެއް. އޭނަ ނެތެއްނު މިހާރަކު، އޭނަގެ ވާހަކަ ނުދައްކާ. ބަލަ އެކަމަކު އޭނަގެ ވަކީލު ބުނަންތޯ ސަލާމަތް ކުރާނަމޭ. ކިހިނެއްތޯ ވާނީ؟ މަނިކުފާނުގެ ދަރިފުޅު އިނގޭތޯ ކޮންމެ ފަހަރަކު އަނގަމައްޗަށް މީހަކު ވިހެލަނީ. އިނގޭތޯ އެއްވެސް އެއްޗެކޭ ނުބުނެވޭ އިނގޭތޯ. ބޭރު އެއްޗެއް ބުނާއިރަށް ފިލައިގެން އަންނަނީ މިކޮޅަށް. މިހާރު މަގޭ އެ މަންޖެ ކާރީގަސް ބުނެފީމޭ. ދޮންކަނބަލު ތިކަން ހުއްޓާލަބަލަ، ހުއްޓާލާ މާ ރަނގަޅުވާނެ ވެރިކަމާ އުޅުނިއްޔާ. އެކަމާ ތޯއްޗެއް އަނެއްކާ އޭނަ އުޅެނީ. އެހެންތޯ ވަނީ؟ އެކަމަ އޭނަ އެއްކަމަކު 2018ގަ ނުކެރޭނެ އަރާކަށް. އެ މަގޭ ކަމެއް ދޯ. ދަރިއެއް އަމައެއް ބަފައެއް ނޯން އަނދޯ ވެރިކަމާ ޖެހުނީމަ ކާ. ހަސަންދީ ވެސް ވިސްނާ. ހާދަހާ ބޮޑު އަރާމަކާ ލައްޒަތެއްގެ އަހަރުމެން އުޅުނީ. އަސްލު، އަސްލު. ބޭނުން އެއްޗެއް ކާލަނީ. ބޭނުން އެއްޗެއް. ރައްޔިތުންގެ ލާރިގަނޑު ހަމަ ކާލަނީ. ރަން ފާހާނައެއް. ރަން ފާހާނަ. ރަން ނެޕީ. އެހެންތަ؟ ރަން ނެޕީ. ރަން ނެޕީ. ދެން ކިޔާނެ ކެން ހަސަންދީ ވިސްނާލަބަ ރަން ޕްލޭޓު ފާހާނާގެ ތައްޓެއްގެ ތެރެއަށް ރަން ބޮގެއް ޖަހާއިރު ކުރާ އަސަރު. ހާދަ އަރާމުވާނެ ދޯ އެ. ކޮންކަހަލަ ވަރުގަދަ ލައްޒަތެއް އެ ގަޑީގަ ލިބޭނެ. މަނިކުފާނު ރަން ހާދަ ހަރުވާނެ ވަރަށް އުނދަގޫވާނެ. ރަނގަޅޭ ބަނޑުހަރުކޮށް ހުންނަ މީހަކަށް ބޮޑުކަމު ދެވޭއިރުގަ އޭނަ ހާދަ ބޮޑު އަރާމެއްވާނެ. ކަލޭމެން ކުދިންނަށް ނޭނގެނީ އަދި ޒުވާންވީމަ. މުސްކުޅި ވެލީމަ އެނގޭނެ ކިހާވަރެއްގެ ކަމެއްކަން. މަނިކުފާނު އެކަން އެކްސްޕީރިއަންސް ވީމަ ނޫންތޯ އެކަން އެނގޭނީ. އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އަޅުގަނޑު ރަނެއް ނުވެސް ފެނޭ ދުވަހަކު. ރަނގަޅު. މަނިކުފާނު އަޅުގަނޑަކަށް ނުވެސް ދައްކާ. އަޅުގަނޑު ރަނގަޅު. މިހާރު ބަހައްޓަން ތި އުޅެނީ. އެހެންވީމަ ކަލޭމެން ކުދިން ވޯޓު ލާލާ ތި ތިބެނީ ވެރިކަމާ ނޫޅެ. އޯ މަނިކުފާނު. އަނެއް އަޅުގަނޑު ބުނެލަން ބޭނުން އިނގޭތޯ ވާހަކައެއް. މިހާރު އަޅުގަނޑުމެންގެ ރަށް އިނގޭތޯ، އަޅުގަނޑުމެންގެ އަތޮޅު އައްޑޫ ސިޓީ އިނގޭތޯ. އެތާ އިނގޭތޯ ދުވާލަކު މީހަކު މަރުވޭ އެކްސިޑެންޓުގެ މި ލިންކު ރޯޑު. މަނިކުފާނު ދެން 2018ގެ މިސާލަކަށް ވެރިކަމަށް އަރައިގެން އެތަން ރަނގަޅު ކުރަން މަސައްކަތް ކުރާންތޯ. މިހާރު މިއުޅޭ މީހާ ނޫޅޭ އެއްވެސް ކަމެއް ކުރާކަށް. އެ އަޅުގަނޑު ހީވަނީ ބޭނުންވަނީ އެއްކެ އައްޑޫ މީހުން އިހާ އިދިކޮޅު ވީމަ އެމީހުން ދުއްވާލަން ކަންނޭނގެ ދެއްތޯ. އެހެންވެ އެއްވެސް ކަމެއް ނުކޮށް ބަހައްޓަން. މިހާރު ވާގޮތަކީ އައްޑޫގަ ވަރަށް ގިނަ، އަޅުގަނޑު ވެރިކަމުގަ ހުރިއިރުވެސް އައްޑޫގަ ވަރަށް ގިނަވާނެ އަޅުގަނޑަށް ވޯޓު ނުލާ މީހުން. އެއީ ވާގޮތަކީ. ލިންކު ރޯޑަށް އަރާ މީހުންނަށްވުރެ ނާރާ މީހުންތާ ގިނައީ. އެ ވޯޓު ނުލާ މީހުން ލިންކު ރޯޑަށް އެރީމަ. ތީ ތެދު ވާހަކަ ހަސަންދީ، ތީ ލިންކު ރޯޑުގެ މައްސަލަ މިހާރު ވަރަށް ބޮޑުވެއްޖެ. ތިތާގަ ބިންގާއެޅިއިރު ގައިމު އަހަރެން ނުބުނަން އެއްވެސް އެކަހަލަ ގޮތަކަށް އެކަން ވާނެ ކަހަލަ ގޮތެއް ހަދާށެކޭ. އެހެންތަ ވަނީ؟ އެތަން ރޭވި މީހުން ވެސް ރާވަން ޖެހޭނެ ދޯ އެކްސިޑެންޓް ނުވާ ކަހަލަ ގޮތަކަށް. ބަލަ ރާވި ބަލަހައްޓަނީ ކާކު؟ އުމަރޭ ތޯއްޗެއް. ބޮޑު މީހާ ނޫންތަ ބަލަން އިންނާނީ؟ އުމަރޭ ތޯއްޗެއް. ދެން އަނެއްކާ އޭނައަކީ އަބަދު މައްޗަށް ލިންކުވެފަ ހުންނަ މީހެއް. ދެން އެހެންވީމަ އެހެންނެއް ނުވާނެ. ކުރީދޫ ކޮއްކޮ ކާރީގަސް ބުނެފީމޭ ތި ބުރިޖު އަޅަން ނޫޅެ ތި ލިންކު ރޯޑު ނަގައިގެން ގެނެސް މިއޮއް ދޭތެރޭގަ ބާއްވަބަލާށޭ. މާލެއާ ހުޅުމާލެއާ ދޭތެރޭ. ގައިމު މާ ރަނގަޅުވާނެ. ކީކޭ ހަސަންދީ؟ އާދެ، މީހުން މަރުވާނެ. ބުނީމަ ބުންޏޭ. ތިކަން ކުރާނަމޭ ވަރަށް އަވަހަށް. އެކަމަކު ތުއްތޮންނަށް އަނެއް ހުޅުމާލޭ ގޯއްޗެއް ގަނެދީފަ. އޭރު އަހަރެން އެ ދޭތެރެއިން ދުއްވާއިރުގަ މީނަ ބޭނުން އަހަރެން މައްޗަށް ލިންކު ކުރަން ތޯއްޗެއް. ކޮން ކަހަލަ ވިސްނުމެއްތަ މީނަގެ މި ހުންނަނީ؟ އަނެއްހެން ހެޔޮ ސޮރެއް އިނގޭ. މަނިކުފާނު ވަކި ދުލެއް ނުކުރޭ އަބަދު. އަނެއްހެން ހެޔޮ ސޮރެކޭ. ކީއްވެގެން އަނެއްހެން ހެޔޮ ސޮރެއް؟ އަނެއްހެން ހެޔޮތާ ވާހަކަ. މީހުން ވެރިކަން ކުރާ ޒާތަކަށް ނެ ކުރަނީ. އޭނަ ބޭނުން ގޮތަކަށް ނެ ކުރަނީ. އަލީ ނަސީރުމެން ވެރިކަންތޭ ކުރީ. ހީވަނީ ޕަޗަސް ކުޅަން އުޅޭހެން. މީހަކު ބުނާހާ އެއްޗެއް ގަބޫލުކޮށް، މީހަކު ބުނާހާ އެއްޗެއް ގަބޫލުކޮށް ކޮށްފަ. ވެރިކަން ކުރާނީ އެކަމުގެ ޝަހުސިއްޔަތާ، ލަޔާގަތާ، ގާބިލިއްޔަތާ، ތިމަންނަ ބޭނުން އަޣުލަބިއްޔަތާ. ތިމަންނަ ބޭނުން ގޮތެއް ވެއްޖިއްޔާ. އެ ދެން ކީކުރަން ގާނޫނު އަސާސީ ދޯ؟ ކޮންމެ ފަހަރަކު ވެރިއެއް އަރާ އަރާ ދެން ހަމަ ތިމަންނަ ބޭނުން ގޮތަށް އެ ޖަހާލަން ވީނުންތޯ ގާނޫނު އަސާސީގަ؟ އަސްލު ގާނޫނު އަސާސީގެ މައިގަނޑު ބޭނުމަކީ ހަސަންދީ މީ ވަރަށް ޕޮލިސީ ލެވެލްގެ ކަންތައްތައް މި. ގާނޫނު އަސާސީގެ މައިގަނޑު ބޭނުމަކީ އިދިކޮޅު ޕާޓީންނާ ވެރިކަމާ ތޮޅެން އުޅޭ މީސް މީހުން މައިތިރި ކުރުމަށް އޮންނަ އެއްޗެއް އެއީ. ވެރިކަން ކުރާ މީހުން ވެރިކަން ކުރާނީ ހިތުހުރި ގޮތަކަށް. އެހެން ދޯ؟ އެ ވެރިކަމެއް ގެނީ އޭގެ މާނަޔަކީ އަބަދު ދޯ އެ ދޯ؟ މިސާލަކަށް ހަސަންދީ މިހާރުވެސް އަނެއް އަޅުގަނޑު ކޮއްކޮގެ ވެރިކަން ވައްޓާލަން އުޅެ ސީދާ ގާނޫނުގެ ބޮޑުއަކުރުން ލިޔެފަ އޮންނާނެ ހަސަންދީ ދޭންޖެހޭ އަދަބުވެސް. އެކަމަކު އަޅުގަނޑުގެ ކޮއްކޮ ހަސަންދީގެ ބޮލުގަ ޓަކިތަޅަންޏާމު ދޭންޖެހޭ އަދަބެއް ނޯންނާނެ އެކަމަކު ލިޔެފަކާ. ގާނޫނު އަސާސީގެ ވާހަކަ. ނުވެސް ލާހިކަން އެ ޕޭޖެއްވެސް ނުފެންނާނެ. އެއީ އަސްލު ގާނޫނު އަސާސީގެ މައިގަނޑު ބޭނުމަކީ. ކަލޭ އަހާ އިނގިރޭސިވިލާތުގެ ގާނޫނު ހެދި މީހުން ކާރީގަވެސް ހަމަ އެހެން އޮންނާނެ. އޭ މަނިކުމާ، މިތާގަ މިއޮތީ މިހާރު މޮނާކެއްތޯ، އެހެން ވެއްޖާ ޑިމޮކްރަސީއެއްތޯ؟ މިތާގަ މިއޮތީ ވަރަށް ރިޔާސީ ޑިމޮކްރެޓިކް ރަސްކަމެއް. މުޅިއަކުން ރިޔާސީއެއް ނޫން، ވަރަށް ރިޔާސީ ވާނެ. ފުދޭވަރަކަށް ޑިމޮކްރެޓިކް ވާނެ. އެކަމަކު ހަމަ ފުލް ޕާފެކްޓް ޑިކްޓޭޓަރަކު ހުރި ރަސްކަމެއް. ބައްލަވާ، އެހެންވެތޯ ސައުދީ މީހުންނާ މަނިކުފާނާ އެހާ ގުޅެނީ؟ އެތާކު ހުންނަ އެކަހަލަ ކަމެއް ނޫންތޯ؟ އަސްލު އަޅުގަނޑުގެ އޮތް ވަރަށް ބޮޑު ކްރައުޑެއް އިނގޭ ކުރީގަ މިޑިލް އީސްޓުގަ. މިހާރު އޭގެތެރެއިން ގިނަ މީހުން ގެއްލިއްޖެ. ހުސްނީ އެކަނި މިހާރު ހުރީ. އަޅުގަނޑުމެން ގުރޫޕް ވަރަށް ވަރުގަދަވާނެ ކުރީގަ. އެކަމު އަޅުގަނޑަށް ހީވަނީ އަސްލު އެ ހުރިހާ އެންމެން ވެސް ހުރިހާ ޕަވައެއް ނަގަން ހުރީ އަޅުގަނޑު އަތުން ކަންނޭނގެ. އަޅުގަނޑު ވެއްޓުމާއެކު ދެން ނޭނގެ ވީ ގޮތެއް. ފަހަރަކު މީހަކު ޓަސް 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 އެ ގެއްލުނީ. ބައްލަވާ، މިހާރު އަނެއްކާ އެމީހުން އަރަބުންނޭ ދަނީ ހަމަ. އަނެއްކާ ދެން މިހާރު އެ ހުސްނީ ކަލޭގެ ކިހިނެއްތަ މިހާރު ހަދައިގެން؟ މިހާރު ހަމަ މިގޮތަށް ރާއްޖޭގެ ވާގޮތެއް އެގޮތަށް ވަނީ، އެގޮތަށް ވަނީ ހަމަ. ހުސްނީ ކަންނޭނގެ އޭނަގެ ޕާޓުންތާ އަރަނީ. މިހާރު އަނެއް މަނިކުފާނުގެ ޕާޓެއް ނޫންތޯ ތި އަރަނީ؟ ރަނގަޅު. އެގޮތަށް މިހާރު އެ ވަނީ. މިތާގަ ވާގެ އެގޮތަށް އަނެއް މިޑިލް އީސްޓުގެ މަނިކުފާނާ ވަރަށް ގުޅިފަ ކަންނޭނގެ ކޮން. ސީދާ އަޅުގަނޑުމެންގެ މޮޑެލް އެމީހުން ނަގައިގެން އުޅެނީ ދޯ؟ އާދެ، އާދެ. ދެން ކީއްވެ ބައެއް މީހުން މަސްވެރިކަން ނުކުރަނީ ތިޔޮލި؟ ތިޔޮ ލިބޭތީ. މާގިނަ ތިޔޮ ލިބޭތީ މަހަކަށް ނުދަނީ. އެހެން ތިޔޮ ހުސްވީމަ މަހަށް ދާނެ މީހުން. އަހަރުމެންނަށް ދޭއިރު ތެޔޮ ފެނިފަ ހުންނާނީ. ކޮއްކޮ ބުނީ މުއްސަނދިވާންތާ އެހެން މީހުން ކުރިން އޮތްތާ. ކޮއްކޮ ބުނެފި އޮތީ ދޯ ތެޔޮ ހޯދާނަމޭ. އޭނަ ބުނެފިޔާ ހޯދާނެ ދޯ؟ ބުނެފިޔާ ހޯދާނެ. އާދެ، އަޅުގަނޑު ބްރޭކަށް ޖެހިދާނެ ދޯ؟ އާދެ، ބްރޭކަށްފަހު މަރުޙަބާ. އާދެ، އަޅުގަނޑު ހަސަންދީ ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ތިންވަނަ ރައީސް އަޙްމަދު ޒަކީއާ އެއްކޮށް. މަނިކުފާނު، އަޅުގަނޑު ދެން ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ މި ދެން އަޅުގަނޑު. އެނެ މި ސުވާލަކީ މަނިކުފާނު އަނެއްކާ ވައިބާ ގުރޫޕަށް ވައްދާފިތޯ؟ ބޮޑު ކަމެއް ތީ މިހާރު ސާދަ. މަ އެ ގުރޫޕަށް ނުވެއްދި ވާހަކަ ބުނި އަރަކު ދެން އެޑު ނުކުރާ ގުރޫޕެއް ނެތް. ފާޑު ފާޑުގެ ރަނޑާލި ގުރޫޕުތައް ވެސް އައިސް އަޅުގަނޑު އެޑު ކުރަނީ. މިއުޅޭ ޔޯމަޔާ މޫސަޔާ ވެސް ފާޑެއްގެ ގުރޫޕެއް ހަދާފަ އަޅުގަނޑު އެޑު ކުރަނީ. ޕީޕީއެމް ވެސް ނަހަދާކަށް ގުރޫޕެއް ނެތް. އަންހެންވެރިން ގުރޫޕެއް، ފިރިހެންވެރިން ގުރޫޕެއް، އަންހެންވެރިންނާ ފިރިހެންވެރިންނާ އުޅޭ ގުރޫޕެއް. ވައިބަ ގުރޫޕު ވަރެއް އޮތޭ. މިބުނީ ނިދާ ހޭލާ ފޯނު ހުޅުވާލާމެ ޓިނި ނިނި ނިނި ނިނި. ހެނދުނު ސައިބޮއެ ނިމިގެން މެންދުރު ކައި ނިމިގެން ދާއިރު ޓިނި ނިނި ނިނި. ބޮޑު ނޮހޮރުއްޕާ. އެކަމަކު އެހެން އުޅެނިކޮށް ލައްވާލި ވަރަށް ފައްކާ ގުރޫޕެއް. މިއުޅޭ ނީލަން ފިހާރަ ގުރޫޕް. ވަރަށް ސަޅި ގުރޫޕެއް. ހުރިހާ އެއްޗެއް ލިބޭ. އަނެއްކާ ޗީޕް. މިހާރު ވައިބަ ގުރޫޕުން ދޯ އެއްޗެހި ގަންނަނީ. ނީލަން ފިހާރަ ގުރޫޕް ބައިންދާ އެހެން ހުރިހާ އެއްޗެއް ޑިލީޓު ކޮށްލާ. އަނެއްކާ މައްސަލައަކީ ހަމަ ބޭރު ވަޔަރ އަނެއްކާ ވައްދަނީ، ހަމަ ބޭރު ވަޔަރ އަނެއްކާ ވައްދަނީ. ދެން އަނެއް މައްސަލައެއް ނެތޭ އަނެއް ވީ. ތިމަރަފުށީ މިހާރު އަނެއް ތިމަރަފުށީ ތޮއްތަފަޔާ މަނިކުފާނާ އަނެއް ގުޅުން ކިހިނެއްތޯ ވަނީ؟ ރަނގަޅުތޯ؟ އޭނަ ނޫންތޯ މަނިކުފާނާ މަރަ ގަދަ ޖައްސާލާ ހުންނަނީ ވައިބަރގަ. އޭނަ ވާގޮތަކީ ކޮއްކޮ ކާރީގެ ވައެއް ނެތްވިއްޔަ. ދެން މަރާ ދިމާއަކަށް ނޫރޭ ބެވުމެއް ބަވާނެ. ކުރިން ވެސް އޭނައަކީ މަރާ ނުލާއެކު ޒާތީ ގޮތުން ޖައްސާލަން އުޅޭ މީހެއް. އޭނަގެ ނޯރޮއްޕާން ބޮޑުވެގެން އެއާޕޯޓެއް ވެސް މަ އަޅާދިނީ ވެސް. އެވަރުން ވެސް ބަވަނީ. ދެން މިހާރު އެ ބަވަނީ ކޮއްކޮ ކާރީގެ ވައެއް ނެތީމަ ކޮއްކޮއަށް ވައިޖަހަން ވެގެން. މީރު ކޮއްކޮއަށް ވެސް މަރަށް ބޭނުން ވަނީ ކިނުނެ މީނަ މަގޭ މަރާ ދިމާ މެއްޗިގެން ކޮއްކޮއަށް ވައިޖަހަން ވެގެން. ކޮއްކޮ ކިޔާނީސް ކަންނެ ހާމާނު ކިޔަންވީ. މަނިކުފާނު ދެން ކޮއްކޮ މިފަހަރު ހައްޖު ލިބުނުތޯ؟ ވައްލާ މަނިކުފާނު ކޮއްކޮ އަޅުގަނޑު ހީވަނީ މާ ރަނގަޅު ކަންނޭ މިފަހަރު. މިހާރު ޖައްސަ ދެފަހަރެއް ގޮތެއް ދީ ހައްޖަށް. މަނިކުފާނު ދަނީ މެލޭޝިއާއޭ، ބެންކޮކް. ތި ކޮން ކަމެއްތޯ؟ ސިންގަޕޫރަށް. މަޑުކޮށްބަލަ، މަ ވެރިކަމުގަ ހުރިއިރު މަރަށް ވީއައިޕީ ހައްޖުތަކެއް ލިބުނޭ. އެހެން ބަރާބަރަށް ވަރަށް ގިނަ ހައްޖުތަކަށް ދިޔަ. ދެން މިހާރު ކޮއްކޮތާ ވީއައިޕީގަ ދާނެ ދޯ؟ ވަރަށް ވީއައިޕީ ލިބޭ އެއްޗެއް ދޯ؟ ދެން ކޮއްކޮ ރަނގަޅޭ ބުނީ މަ ހަމަ އަޖައިބުވެ ކަލޭ ކުދިން އަނގައިން ކޮއްކޮ ރަނގަޅޭ ކިޔާތީ. ހައްޖަށް ގޮއްސަ، ދެން ހައްޖަށް ގޮއްސަ އަންނައިރު ވަރަށް ރަނގަޅުވާނެ އަސްލު ކޮއްކޮ. އެކަމަކު މަވެސް ވަކި ގޯހެއް ނުވާނެ. މަވެސް މީހުންނަށް ނުލާ ގިނަ ކަންތައް ކޮށްދޭ. ކައޭ ބަލާބެ މަގޭ ފައުންޑޭޝަންގެ އަނެއް މީޓިން މިނިޓްސްތަކާ އެއްޗިހި. ޔައުމިއްޔާ. އާއިލާގެ މިހާރު މަދުވާނެ، ގާތް ރައްޓެއްސެއް ވެސް މަދުވާނެ، މީހުންގެ ދަރިންނަށް ސްކޮލަޝިޕް އަހަރެން ނުދޭ އެއްވެސް މީހެއް ނުހުންނާނެ. އެހެންވީމަ ރަނގަޅެއްނު. ވަރަށް ރަނގަޅު އާދެ. ވެރިކަމުގެ އިންއިރު ކަންތައް ކުރި ގޮތެއް. މަގޭ ފައުންޑޭޝަނުން ނުލާހާ ކަންތައް ކޮށްދީފަ ހުންނާނެ. ދެން ވެރިކަމުގަ ގާތްކޮށް މަރަށް ކަންތައް ކޮށްދިން މީހުންގެ އަގު ވަޒަން ކުރަން ޖެހޭނެ ދޯ މިހާރު. އަނެއްކާ 18 ވެސް އޮތީނު. މަނިކުފާނު ދެން އަނެއް މި އަޅުގަނޑު އަނެއް ސުވާލަކީ މިހާރު މަނިކުފާނު ދެން މިހާރު ތީ ބޭކާރު މީހެއް އެހެން ނޫންތޯ؟ މަނިކުފާނު އަމިއްލަ ދެން ވަރަށް ގަދަ މީހަކަށް ވިޔަކަސް. އެހެން ދެން ކޮންކަމެއްތޯ ކުރަނީ؟ ކުޅިވަރު އެއްޗެއް ކުޅެންތޯ؟ ކުރިކަޓު އެއްވެސް ވަރަކަށް ކުޅެންތޯ މިހާރު؟ ދައްކާ ކުރިކަޓު ކުޅެން ހެއްޔޭ؟ އެއް ދުލެއް ނުކުރާނެ ދޯ. އިނދެގެން އުޅޭ އަނބިމީހާ ދޫކޮށްލިޔަސް އެއް ދުލެއް ނުކުރާނެ. ބަލަ މިހާރު ކިހާ ފިޓުކޮށް މި ހުންނަނީ. ބަލަ މޮޑިޔާ އެއްކޮށްތަ ކުޅެނީ؟ ފަޔާ ތަންތަން ބަލަ ކިހާ ރީތި. ބަނޑު ދައްކާންތަ ގޮޅި ހުންނަނީ. ބޭނުން. ނުލާހާ ރީތިކޮށް ބޮޑީ. މޮޑިޔާ އެއްކޮށްތަ ކުޅެނީ؟ މޮޑިޔާ އެއްކޮށް ވެސް އަޅުގަނޑު ކުޅޭ. އެކަމް މުޅިން ޓްރިކު ޖައްސަނީ. އަޅުގަނޑު ހަދާ ގޮތަކީ ކުޅެންދާ ގަޑީގަ މިދަނީ މަންދީރަށް ބޮޑުބެރު ގުރޫޕު ގޮވައިގެން. ދެން އެމީހުން ތިބެނީ ސިޑިބަރީ. ދެން މޮޑި ހަމަ ބޯޅައާ ދިމާލަށް ބެޓު މަޅާލާ އަޅުގަނޑު ހެބައްލެ ބައްލެ. ދެރަ މަންދީރަށް ބެރު ޖަހަން ފަށާނެ މޮޑި ދެން އޮންނާނެ ދެނަކާ ދެނެ ބެޓު ނަގާ ހުރާލެ. އޭނަ ހެބައްލެ ބައްލެ. ވަރަށް ފޯރި ހުންނާނެ. ދެން އަޅުގަނޑު ހަމަ ހަމަޖެހިލައިގެން ހިނގާފަ ގޮސް ބޯޅަ ގެނެސް ވިކެޓުގަ ތަޅާއިރު މީނަ ހޭވެރިކަމެއް ނެތް. އޭނަ ހުންނާނެ ބައްލެ ބައްލެ. ދެން ސްކޯބޯޑް ފެނުންނާ ވަރަށް ރުޅިގަދަ. ކަމެއްގެ ތިގޮތަށް މަގު ހެދުން މަކަރު ހެދުން ނެތްދޯ؟ ނޫން ދެން އެއީ މަކަރަކަށް ނޫން ދޯ. ކުޅިވަރު ކުޅޭއިރުގަ އެހެން ނުވާނެ. ޓެކްނިކް ބޭނުން ކުރަން ޖެހޭ. އެ މަނިކުފާނު ކޮއްކިޔާ މަނިކުފާނު ތަފާތެއް ދެއްތޯ؟ ރީތިކޮށް ކުޅެވެން މީގެ ކޮންމެ ގޮތެއް ވެސް މޮޅުވުން މުހިއްމީ. ކުޑަކުޑަ ތަފާތެއް ހުންނާނެ. ކޮބާ؟ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ރައްޔިތުންގެ މޫނަށް ކަނދުރާއެއް ބަލާނެ. ކޮއްކޮއެކޭ ދެލޯ ކަނު ބީތާއެކޭ އެއްގޮތް. ތަނެއް ދުރެއް ބަލާ އޭނަ ފެންނަނީ ބުރޯ އެކަނި. މީރު އޭނަ ކިޔަވަދީ އޭނަ ހިސާބު ގެނެސްދިނީ މަށޭ. މަށޭ އެކޮ ހެރި މަ މިހާރު ބޭރުކޮށްލާ. މިހާރު މަ މިއެއްވެސް މީހެއް ނޫން. އަދި މީ އުޅެފަ ރީތި ލަނޑެއް ދޭނަމޭ. މިހާރު މަހާސިންތާތަކެއް ބާވައިގެން ޕީޕީއެމް އެބަ އަތްގަދަ ކުރޭނު. އެންމެ ސަޕޯޓަރުން ގިނަވާ ދަނޑިވަޅު ބަލާ ބައްޓާ ޕީޕީއެމްގެ އެނދަ ހުދު ލޯގޯ ބަދަލުކޮށްލަނީ ރީނދުލަށް. ދެން ހުންނަ ރާކަނި މަސް ކެވިފަ. އޭރުން ޕީޕީއެމް ވެސް ލިބުނީ، އަލީ ނަސީރު ޕާޓީ ވެސް މަރަށް ލިބުނީ. އަޅެ މި ކިހިނެއްތޯ މިހާރު ތުއްތުނާގެ ހާލު ކިހިނެއްތޯ ރަނގަޅުތޯ؟ ތުއްތުނާ ވަރަށް ބަލިކޮށް އުޅެނީ. އެކަމަކު އަދި މަރެއް ނުވޭ. އެހެން ދެން ހަމަ މި އުޅެނީ ހަމަ ކުރިން އުޅޭ ގޮތަށް. ބޮޑަށް ބަލަނީ އޭނަ އޮށޯވެ އޮންނަ ކޮޓަރި ކުރިމަތި ވެސް ދޮރު މި ހުރަސް ކަނޑާނުލާ އޮވޭތޯ ބަލަނީ. ކުރި ކަނޑާލައިފި ގޮވާފަ ކޮންމެސް އަހުވެއް ޖައްސާނެ. ކޮންމެސް ނުކުސާނެއް ދޭނެ ވަރަށް އޭނަ ފެނިއްޖިއްޔާ. މަނިކުފާނު ކީއްވެތޯ އެހާ ދުވަސް ވަންދެން އޭނަ އެއްގޮތް ގޯޑި އެހާ ޑޭންޖަރު ގޮލި؟ ލޯބި. ހަމަ ލޯބި. ހަމަ ލޯބި. އެއީ ބައެއް މީހުން ލޯބިވާން ދޯ އިތުރު ޗޮއިސްއެއް ނެތީމަ. އުޅޭ، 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 އެއްވެސް ބިޓެއް ނުލިބިގެން އެހެން އުޅެނިކޮށް މަގުމަތިން ބިޓެއް ލިބިއްޖެ. ކިތައް ކުދިންތޯ އެ ގުޅަނީ މަނިކުފާނަށް؟ ކުރީގަ އަޅުގަނޑުގެ ރަންޒަމާނު ވަރަށް ބިޓުން ގުޅާލާ އިނގޭ. ކެމްޕޭންތައް ނިންމާ ހަންނަރު އަތްމަޑުވެގެން ގުޅާލާ ކުދިން ވެސް ތިބުނާ ހެން ބައިވަރު. އެކަމް މީގަ މައްސަލަކީ އަތްމަޑުވާވަރަކަށް އެހެން ތަންތަން ވެސް މަޑުވާތީ އަނެއް ކަމެއް ނޯންނާނެތާ ދެނެއް ދޯ. އެއީ މައްސަލަ. މަޑުކޮށްބަލަ މަގޭ އަތްމަޑުވާއިރު މި ކޮނޑާ ކަކުލު ހުޅާ ތަންތަން ވެސް ވަރަށް މަޑުވާނެ. އޯ، އަޑެގިއްޖެ. މަޑު ތަންތަން. މަސްޓޭނެ، މަސްޓޭނެ. މަސްޓޭނެ، މަސްޓޭނެ، މަޑު، މަނިކުފާނު. އެންމެންގެ އުއްމީދާ ގުޅިފައި އަޅުގަނޑުމެންގެ މި ބުރިޖު ނިމޭނެތަ؟ ބުރިޖު އަޅާނެ. އަޅާނެ. ބުރިޖު އަޅާނެ. އެކަމަކު އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް އަންޑަސްޓޭންޑެއް ނުވޭ. އަޅުގަނޑު އަތުގައި ބުލޫ ޕްރިންޓު މީނަ ވަގަށް ނެގީ ކޮން ތާކުން ކަމެއް. އެ ބުލޫ ޕްރިންޓު ވެސް ވަގަށް ނަގާ މިއޮތީ. ވައްކަމެއް ނުކޮށް ވެސް ކަން ނުވަނީތަ އޮތީ މީހުންނަށް. އޭނައަކަށް ނުވާނެ ވައްކަމެއް ނުކުރޭ އެއްކަމެއް ވެސް. ރައީސް އޮފީހުން އޭނައަށް ދޭ މުސާރަކޮޅު ވެސް އެތާ މުސާރަ ދޫކުރަން އިންނަ މީހާ ވަގަށް ނަގަނީ. މީ މީނަގެ އަމިއްލަ ލާރި. ކިހާ ދެރަ ކަމެއް ދޯ؟ އަޖައިބެއް ކަހަލަ ކަމެއް ނު މީ. މަ ހަމަ އަންތަރީސް ވެފަ ހުންނަނީ. އެވެސް ރީއްޗަށް ނަގާފިއްޔާ އޭނަ ގަބޫލެއް ނުވޭ ދޯ. އަގު އެއްޗެއް ކަމަށް. ކަމަކު ނުދާނެ. ވައްކަން ކުރީމަ އަގު އެއްޗެއް ކަމަށް. އޭނަ ބުނަނީ އިތުރަށް މަސައްކަތް ކުރީމަ އޭތި އޭނަ ހަލާލުވާނީ. އެ ރީއްޗަށް ލިބެން އޮންނަ އެއްޗެއް ވެސް ކޮންމެސް ފޭރިގަނެގެން، ޖަހާގަނެގެން، ބަޔަކު ރުޅިއަރުވާލައިގެން. މަނިކުފާނު އެކޮ އަޅުގަނޑު ރީތި ގޮތަކަށް ނިމިގެން ދާނެ މީހެއް ތީ. އަޅުގަނޑު ވާހަކަ. ކޮއްކޮ ވީމަ ހައްތާ އަހަރެން ކަމެއް ނުކުރާމެގެން މި ހުންނަނީ. މަޑުކޮށް، މަޑުކޮށް. މިހާރު ތިބުނިންތޯ ބްރިޖް އެޅޭނެ. އަޅުގަނޑު ބުނަންތޯ ވާހަކަ ބްރިޖް އެޅިއްޖިއްޔާ އޭނަ ބުނި ކަންތައް ތި ވެފައެއްނުންތޯ. އޭނަ އެންމެ ގަދަ ހަޅޭލެވި ވާހަކަ. ދެން ތެޔޮ ނުފެންނާނެ ވާހަކަ ބާއްވާ. އޭތި އެޅިއްޖެ އޭނަ ހޮވޭނުންތޯ 2018ގަ. މަނިކުފާނު ތިބުނީ ނުހޮވޭނެ. ބުރިޖު އަޅާފިޔަކާ އަދި ނުއެއް ހޮވޭނެ އިނގޭ. އެ އަހަރުގެ ކުށް ހީއެއް؟ މުޅިން ދޮގު ވިސްނުމެއް ތީ، މުޅިން ކުށް ހީއެއް ތީ. އޯކޭ. މިހާރު ހަސަންދީ ބަލާ ދުނިޔޭގެ ތާރީހު ބޮޑެތި ގައުމުތަކުގެ ތާރީހުތަކަށް ވެސް ބަލާ. މިވީހާ ތަނަކަށް ނެތޭ ބުރިޖެއް އަޅައިގެން މީހަކު ހޮވިފަކާއެއް. އެހެންތަ ބޮޑޭ ހަމަ؟ އަނެއްކާ ނުވިތާކަސް ދުރު ތާރީހަށް ބަލާއިރުގަ ފެށުނީންސުރެން ވެސް ބުރިޖެއް އަޅަން އުޅުނިއްޔާ އުޅުނު މީހަކު ވެސް އޮތީ ވެއްޓިފަ. އެހެންތަ؟ މިސާލަކަށް އަޅުގަނޑު އެއޮތް ދިގު ވެރިކަން ކޮށްފަވެސް ފަހުކޮޅުން ބުރިޖެއްގެ ވާހަކަ ހަމަ ދެއްކި ވެއްޓުނީ. ވެއްޓުނީ. އަލީ ނަސީރުވެސް ބުރިޖެއްގެ ވާހަކަ ހަމަ ދެއްކި އަނެއް ހަފްތާގަ ވެއްޓުނީ. ދެން އެރީ މިއުޅޭ ކާޅޭ. އޭނަ ބުނި ތިމަންނަ ބުރިޖެއް ނާޅާނަމޭ. ކިހިނެއް ނިމިގެންދިޔައީ؟ ހަމަ ވޯޓަކުން ރީތި ގޮތުގަ ނިމިގެންދިޔައީ. ދެން މިކަލޭގެ މިއުޅެނީ ބުރިޖު އަޅަން. އަދި ބުރިޖު އަޅާފަ ކިހާ ރީއްޗަކުން ވެއްޓިގެންދާނެ. އެހެން ވީމަ މިއުޅެނީ ރީތި ގޮތަކަށް ނިމިގެންދާނެ މީހެކޭ މީ. މަނިކުފާނު ދެން. އަނެއްކާ މިތާ މިއުޅެނީ ބަންގާޅިންނާ މިއުޅޭ ޕާޓޭންނާ މީހުން ނުލާހިކު ނުރައްކާވާނެ. ބުރިޖު އަޅާ ނިންމާ ބަލާއިރު މިކޮޅުން ޖަހާފަ ހުރިހާ މޮހޮރެއް ނައްޓަމުން ނައްޓަމުން ގޮސް މޮހޮރުކޮޅު ވިއްކާނެ ބާދަގަނޑަށް. ބުރިޖު އިންނާނެ ރޫޅިފަ އޭރު. މޮހޮރު ގަންނަ ތިބޭ ދޯ؟ ތަންތާ މީހުން ބަހައްޓާފަ ހުންނަ ބޮކިދަނޑި އެއްޗެހި އެބަ ވަގަށް ނަގަން ގޮސް ވިއްކާލޭ ބާދަގަނޑަށް. އެހެން ބުރިޖުގަނޑު ވެސް ތިތާ ސަލާމަތުން އޮތިއްޔާ ރަނގަޅު. އަނެއްކާ ކޮއްކޮ ބުނި އޭގެ ދަށުންނޭ ހުރިހާ ބޮޑެތި ކޭބަލްތަކާ އެއްޗިހި ގެންގޮސް ބަހައްޓަނީ. ލޯކޮޅު ވެސް އުފުރާލައިގެން ގެނެސް ވިއްކާނެ. މަނިކުފާނު ދެން، މަނިކުފާނުގެ ހިޔާލުގަ އިނގޭތޯ ފަހު ސުވާލު އިނގޭތޯ، މަނިކުފާނުގެ ހިޔާލުގަ މި ސަރުކާރު ކިހިނެއްތޯ ވަނީ؟ ރަނގަޅުތޯ؟ ހިތްހަމަޖެހޭތޯ؟ މިހާރު ސަރުކާރު ދެން ރަނގަޅު އިނގޭ. ކުދި ކުދި ކަންތައް އެބަހުރި މިސާލަކަށް އަޅުގަނޑަށް ދަތިވާ. އެކަމަކު ސަރުކާރު އަނެއްހެން ރަނގަޅޭ ބުނަން ޖެހޭ ސަބަބަކީ، ވެރިމީހާ ވެސް އެބަ ރަނގަޅަށް އެބަ އުޅޭ. ވެރިޔަކަށް ހުރި މީހާ ވެސް ރަނގަޅަށް އެބަ އުޅޭ. ފުދޭވަރަކަށް ކާ. ދެން ވަޒީރުން ވެސް ހަމަ ވަރަށް ފެންވަރުގައި އުޅެނީ. ހަމަ އެމީހުން ވެސް ހަމަ އެއްވެސް ދައްޗެއް ނެތި ހަމަ ބޭނުންވާ ވަރަކަށް ކާ. ދެން އާންމުކޮށް މިކުރާ ހަރަދު ބަރަދު ވެސް ހަމަ ތަނެއް ދޮރެއް ނޭނގެ. އެހެން އަސްލު ސަރުކާރެއް ހިނގަން ޖެހޭ އެންމެ ރަނގަޅަށް އެ ހިނގަނީ. ބަރާބަރަށް ހަމަ އުފަލުގަ އުޅެނީ. ކޮންމެ މުއައްސަސާއަކުން ވެސް ލިބެން ޖެހޭ އެތިކޮޅު ހަމަ ބަރާބަރަށް އެބަ ކެވޭ. ދެން ރައްޔިތުން މަޖްލިސް، ރައްޔިތުން މަޖްލިސް ވެސް ވާގޮތަކީ މެމްބަރުން ހަމަ ހިތްހަމަޖެހޭ ވަރަށް ކާންދީގެން ސަރުކާރުގެ ބާރުގެ ދަށުގައި ތިބީ. ފުލުހުންނާ ސިފައިންނާ އެއޮތީ ސަރުކާރުން ހަމަ ބޭނުން ގޮތެއް. ޖީބުގަ. އެ އަދި ވަރަށް ފަސޭހަ، ބޮޑަށް ހުންނަ މީހާ އެކަނި ގަންނަން މި ޖެހެނީ. އެހެން ނުވަނީ. ދެން ކޯޓުތައް. އޮފް ކޯސް، ކޯޓުތަކެއް މާ ކޫލްކޮށް އުޅޭ ބައެއް ދޯ. އެހެންވީމަ އަނެއް އާންމުކޮށް ސަރުކާރެއް ހިނގަން ޖެހޭ ހަމަ އެންމެ ރަނގަޅަށް ހިނގަނީ. މަނިކުފާނު، އަޅުގަނޑުގެ ސުވާލަކީ، ސަރުކާރު އެނގޭތޯ ރަނގަޅަށް ހިނގަންޏާ ރައްޔިތުންނަށް މީގެ ފައިދާ ވާނީ؟ ކޮބާތޯ ރައްޔިތުން؟ ތި ވާހަކަ ދެއްކި ރައްޔިތުންގެ ވާހަކަ ނާދެ. ރައްޔިތުން ކޮބާތޯ؟ މަޑުކޮށްބަލަ. މިހާރު ތީ އަނެއް ހަސަންދިޔަ ކުޑަކޮށް އޮޅިގެން ތި. ސަރުކާރަކާ ރައްޔިތުންނަކާ އަނެއްހެން ނޯންނާނެ އެއްވެސް ގުޅުމެއް. ރައްޔިތުންނަށް އޮންނާނެ ހަމައެކަނި ދައުރަކީ ކޮންމެ 5 އަހަރަކުން ކަލަ ވެރިޔަކު ނިކުތީމަ އެ މީހާޔަކީ އަޅުގަނޑުމެންގެ އާއިލާ މީހެއްތޯ ބަލާފަ އޭނަޔަށް ވޯޓު ދިނުން. ވޯޓުގެ ނަތީޖާ ނިމޭ ހިސާބުން ރައްޔިތުންނަކާ އަނެއް އެއްވެސް ދައުރެއް ނޯންނާނެ ސަރުކާރުގެ. ބޭކާރު ބައެއްދޯ؟ އެ ހަމަ ދެން ތިބޭ ބައެއް. އަޅުގަނޑުމެން ބޭނުންވީމަ ބޭނުން ކަމެއް ކުރޭ. ގުނބޯ ހައްދައިގެން ތަޅުވަން ތިބޭ ބައެއް. ސާބަސް. ވާއި އުޅޭ. ކަލޭ އެކަމު އަހަރެން އަޑު އެހިން ކޮންމެސް ޕޮލިޓިކަލް ސައިންސް ކިޔެވި. ކޮންތާކު ކަލޭ ކިޔެވީ؟ ކިޔެވި ތީ ހިޔާލާ ވަރަށް ވެސް ތަފާތު ގޮތަށް އަޅުގަނޑު ޑިމޮކްރަސީ ދަންނަނީ އެހެން ގޮތަކަށް މަނިކުފާނު މަނަ ދިޔަކަން އެހެން ގޮތަކަށް. ދެން އަޅުގަނޑު މި ސުވާލު އުފެދޭނުންތޯ؟ ވަރަށް ވަރަށް އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް އެބަ ސުވާލު އުފެދޭ ކޮންތާކުން ބައި ކަލޭ ކިޔެވީ؟ އަދުވަރަކުންނެއް ނޫން. އާދެ، މިހާރު އަޅުގަނޑު ނިންމާލާނަން. މިހިރީ އިނގޭތޯ މި ކަމީނާ ފެމިލީގެ ހާލު ދެން. އަޅުގަނޑު ދެން އަންނަ ރެޔަކަށް ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް އަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މަ ވެސް ދެން އަންނަ ރެޔަކުން ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް. އަނެއްކާ މިއަދު މި ދެއްކުނު ވާހަކައަކުން ޖަލަށްލާވަރު ކަމެއް ނެތިއްޔާ. އެ އުއްމީދު ކުރަމުން ދައްތާ ތި ވާހަކަ. ޖަލަށް ނުލިއްޔާ އުއްމީދު ކުރަން ބައްދަލުވާނެ ކަމަށް. އާދެ، އޯކޭ.